އާދެ، ފެށުމުގަ އަޅުމެން ފާހަގަކޮށްލި ފަދައިން އަޅުމެންގެ މި ޕްރޮގްރާމަކީ މަރުޙޫމް ޙަސަން ޞާބިރުގެ ގައުމީ ހިދުމަތްތަކުގެ މައްޗަށް ތައްޔާރުކޮށް އަޅުމެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. ރިޕޯޓްގައި އެނގިވަޑައިގަންނަވާނެ ފަދައިން އެމަނިކުފާނަކީ ރާއްޖޭގެ ޚާރިޖީ ދާއިރާ އަދި ހަމައެހެންމެ މަސްވެރިކަމާ ދަނޑުވެރިކަމުގެ ދާއިރާ މިހެން ގޮސް އުމްރާނީ ތަރައްގީގެ މި ޕްލޭންތަކާ ސިޔާސަތުތައް ތަންފީޒު ކުރެވުމަށް މި ކުރެވުނު މުހިއްމު މަސައްކަތްތަކަށް ބަލާލާއިރު އަދި ދިވެހި ދައުލަތަށް އަގު ނުކުރެވޭ ފަދަ މުހިއްމު ހިދުމަތްތަކެއް ކުރައްވާފައިވާ ބޭފުޅެއް. ޕްރޮގްރާމްގެ މިވަގުތުކޮޅު އަޅުމެން މި ޚާއްޞަކޮށްލަނީ އެމަނިކުފާނުގެ އަރިހުގަ އެކި ދުވަސްވަރު މަތިން މަސައްކަތް ކުރައްވާފައިވާ ބައެއް ބޭފުޅުން އެމަނިކުފާނުގެ ގައުމީ ހިދުމަތާ ގުޅޭ ގޮތުން ހަމަ އިތުރު މައުލޫމާތުކޮޅު ހިއްސާ ކުރުމަށްޓަކާ. އަޅުމެންނާއެކީގަ ސްޓޫޑިއޯގަ މިވަގުތު ދެ ބޭފުޅަކު އެބަ އިންނެވި ގޮތުން އެންމެ ގާތުން މި އިންނެވީ ޚާރިޖީ ހިދުމަތުގެ އެންމެ މަތިވެރި ޝަރަފް ދާދި ފަހުން ލިބިވަޑައިގެންނެވި މާފަންނު މާހުރާ އަޙްމަދު ސަލީމް. ދެން ސަލީމަކީ އެމަނިކުފާނުގެ އަރިހުގަ ޚާރިޖީ ރޮނގުން ޚާއްޞަކޮށް ހަމަ އެކުގަ ވަރަށް ގިނަ ދުވަހު މަސައްކަތްޕުޅު ކުރެއްވި ބޭފުޅެއް. ދެން އަޅުމެންނާއެކީގަ މި ބައިވެރިވަޑައިގަންނަވަނީ ޖަޕާންގަ ހުންނަ ރާއްޖޭގެ އެމްބަސީގަ ޙަސަން ޞާބިރުގެ އަރިހުގަ ޑެޕިއުޓީ އެމްބެސެޑަރެއްގެ ގޮތުގަ މަސައްކަތްޕުޅު ކުރެއްވި މުޙައްމަދު އަމީތު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. އަޅުމެން މި ފާހަގަކޮށްލި ފަދައިން ޚާއްޞަކޮށް މަރުޙޫމް ޙަސަން ޞާބިރުގެ ހިދުމަތްތަކަށް ބަލާލާއިރު އެންމެ ފާހަގަކޮށްލެވޭ އެއް ދާއިރާ މި ޚާރިޖީ ދާއިރާ ދެއްތޯ؟ ކިހިނެއްތޯ އެމަނިކުފާނުގެ ހިދުމަތްޕުޅު ފާހަގަކުރައްވާނެ ޚާއްޞަކޮށް ޚާރިޖީ ރޮނގުން މި ކުރެއްވި މަސައްކަތްތަކާ އަދި ޖުމްލަ ގޮތެއްގަ ދައުލަތަށް ގިނަ ދުވަހު ހިދުމަތް ކުރެއްވިއިރު އެމަނިކުފާނުގެ އަރިހުގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ހަމަ ލިބިވަޑައިގެންނެވި ދެ ބޭފުޅުން، ދެ ބޭފުޅުންނަކީ ވެސް. އެހެންވީމަ ދެ ބޭފުޅުންނަށް ވެސް ފުރުސަތު އަރުވާނަން އެމަނިކުފާނުގެ ގައުމީ ހިދުމަތާ މެދު އެއްޗެއް ވިދާޅުވުން. އަޅުގަނޑު ޞާބިރު ދެކެނީ ވަރަށް އާދަޔާ ޚިލާފު ބޭފުޅެއް ގޮތުގަ. އަޅުގަނޑާ އެކީގަ ޚާރިޖީ ދާއިރާގަ ދެފަހަރަކު ދެ މަގާމެއްގަ މަސައްކަތް ކުރައްވާފަ. އެއީ ޖެނީވާގަ ހުންނަވާ ސަފީރުކަމާ ދެން ފަހުން ޖަޕާނުގަ ހުންނަވާ ސަފީރުކަން. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މިކަހަލަ ކަންތަކުގަ މި ސަފީރެއްގެ ހައިސިއްޔަތުން އެ ދެއްވަން ޖެހޭ ޚިޔާލުތައް އެއީ މިނިސްޓަރ ކަމުގަ ވިޔަސް ވެސް އަދި އެ އަޅުގަނޑު މިދެންނެވި ސްވިޓްޒަލެންޑް ނުވަތަ ޖަޕާންއާ ގުޅޭ ޑެސްކުގެ މީހެއްގެ ފަރާތުން ކަމަށް ވިޔަސް ޚިޔާލެއް ދެއްވަން ދަންނަވައިފިއްޔާ އަބަދުވެސް ވަރަށް ހަރުދަނާ ޚިޔާލު، ވަރަށް ރަނގަޅު ޚިޔާލު އަބަދުވެސް ދެއްވާ. އެއީ ކޮންމެހެން އެ މިނިސްޓްރީއަށް ނުވަތަ އެ ސުވާލު ކުރާ މީހަކު ގަބޫލު ކުރަންޖެހޭ ނުވަތަ ބޭނުންވާ ކަހަލަ ގޮތަކަށް ނޫން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް އަބަދުވެސް އަބަދު އެންމެ ރަނގަޅު ސުވާލު ކުރެވިއްޖިއްޔާ އެ ރަނގަޅު ޖަވާބު ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ހަރުދަނާ ޖަވާބު ދެއްވާނެ އަބަދުވެސް. އެހެން އެގޮތުން ފާހަގަކުރެވޭ ބޭފުޅެއް ޞާބިރަކީ އަބަދުވެސް. އިނގޭތޯ؟ ދެން އެ ހުރިހާ މީޓިންތަކުގަސް އަދި ކޮންމެ ކަހަލަ ބައްދަލުވުމަކަސް އަބަދު ފެނިވަޑައިގަންނަވާ އެންމެ ރަނގަޅު ޚިޔާލު އަބަދުވެސް ދެއްވާނެ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ޞާބިރު ދަންނަތާ. ދެން މި ދާއިރާ ނޫނީ އަޅުގަނޑު އަނެއް އަރިހުގަ މަސައްކަތްކޮށްފައެއް ނެތް. އެހެންނަމަވެސް އަބަދުވެސް އަޅުގަނޑު ޞާބިރު ދަންނަ. އަޅުގަނޑަށްވުރެ ތަންކޮޅެއް ހަގު ކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑު ވަރަށް ކާރި ބޭފުޅެއް ޞާބިރަކީ. ދެން ޞާބިރަކީ އަޅުގަނޑު ދަންނަ ގޮތުގަ ވަރަށް ސަކަ، ވަރަށް މަޖާ މިޒާޖެއްގެ ބޭފުޅެއް. ވަކި މީހަކު ނޯންނާނެ. ހުރިހާ އެންމެންނާ ރައްޓެހިފުޅު. އަނެއްކާ އެހާ ކާރިވެސް ވާނެ. އެހެންވީމަ ކޮންމެ ކަހަލަ ޚިޔާލެއް ވެސް އެމީހުންނަށް ވެސް އަބަދުވެސް އެރޭނެ. ދެން ފެނިވަޑައިގަންނަވާ ވާހަކަ އަބަދުވެސް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވިދާޅުވާނެ. އެހެންވީމަ ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މިސްވާނެ އެމަނިކުފާނު މިހާރު ނެތީމަ. ދެން ކޮންމެއަކަސް އެއީ އެކަން އޮތްގޮތް. ދެން މީ ހަމަ ވަރަށް ހަރުދަނާ ބޭފުޅެއް ޞާބިރަކީ އިނގޭތޯ ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑު ފާހަގަކުރާ ގޮތުން. އަޅުގަނޑު ފުރަތަމަވެސް އިނގޭތޯ މި ޞާބިރު އަވަހާރަވުމުގެ ހިތާމައިގަ އެމަނިކުފާނުގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރުމުގެ ދުޢާ ކުރަން. ހަމައެކީގަ އާއިލާއަށް ކެތްތެރިކަން މިންވަރު ކުރުމުގެ ދުޢާ ކުރަން. ދެން އަޅުގަނޑަށް ޞާބިރާ އެކީގަ މަސައްކަތް ކުރަން ފުރުސަތު މި ލިބުނީ ފާހަގަކުރެއްވި ފަދައިން ޖަޕާނުގެ އެމްބަސީގެ ޑެޕިއުޓީ އެމްބެސެޑަރެއް ގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކުރިއިރުގަ. ދެން އަޅުގަނޑަށް ޞާބިރު ފާހަގަވެގެން ދިޔައީ ސަލީމް ވެސް ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ހަރުދަނާ ބޭފުޅެއް އިނގޭތޯ. އަޅުގަނޑު ހަނދާން އެބަހުރި އޭރުގަ ޞާބިރު، އަޅުގަނޑު އެކޮޅުގަ މަސައްކަތް ކުރަމުން ދަނިކޮށް ޞާބިރު ޖަޕާނަށް ވަޑައިގެންނެވި. އޭރުގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ ޞާބިރު ޖަޕާނަށް ބަދަލު ކުރެއްވީ ވެސް އޭރުގަ ހުންނެވި އެމްބެސެޑަރ އުވައިސްގެ މަގާމުގެ މުއްދަތު ހަމަވެގެން ޖަޕާން ކަހަލަ ގައުމެއްގަ ސަފީރުކަން ކުރެއްވުމަށް އެންމެ ރަނގަޅު އެއްބޭފުޅެއް ގޮތުގަ ޞާބިރު ޚާރިޖީ ދާއިރާގެ އިސްކޮށް ތިބޭ ބޭފުޅުން ފެނިވަޑައިގަންނަވައިގެން. އޭގެ ސަބަބަކީ އެނގިވަޑައިގަންނަވާނެ ޖަޕާނަކީ ރާއްޖެ ވަރަށް މުހިންމު ޤައުމެއް. އެންމެ ޒަމާނުއްސުރެ ރާއްޖެއަށް ވަރަށް ގިނަ ރޮނގުރޮނގުން އެހީތެރިކަން ފޯރުކޮށްދެމުން އައި ޤައުމެއް. އެކަހަލަ ޤައުމަކާ އެކީގަ ރާއްޖެއިން ވަރަށް ރަނގަޅު ގުޅުމެއް ބަދަހިވާން އެބަޖެހޭ. އަދި އެ ގުޅުން ޚާއްޞަކޮށް ސަފީރެއްގެ ދައުރު ބަދަލުވެގެން ދާއިރުގަ އާ ހަރުފަތަކަށް ދާން އެބަޖެހޭ. އެހެންމަ ޞާބިރު ފަދަ ޚާރިޖީ ދާއިރާގެ ތަޖުރިބާ ހުރި އަދި މި ޚާރިޖީ ގުޅުންތައް ދަމަހައްޓަން އެ ގައުމެއްގެ އިސް ބޭބޭފުޅުންނާ ގުޅުން ބަދަހިކޮށްގެން، ރާއްޖެ ކަހަލަ ގައުމަކަށް ބޭނުންވާ އެހީތެރިކަން ހޯދުމުގަ އެ މަގު ކޮށްޓަވާ އެންމެ ރަނގަޅަށް ދެއްވޭނެ ބޭފުޅެއް ގޮތުގަ ސޯބިރު ފެނިވަޑައިގެން. ސަލީމް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އެ ކަން ހިނގާދިޔަ ގޮތް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ގޮތުގަ އެއީ އެއް މަގްސަދު އިނގޭތޯ. ދެން އަޅުގަނޑަށް ސޯބިރާ އެކީގަ އެމްބަސީގަ މަސައްކަތް ކުރަން ލިބުނު ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަސް އިނގޭތޯ ގާތްގަނޑަކަށް. އެ މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ ސޯބިރުގެ ހިތްޕުޅުގަ ޤައުމަށް އޮތް ލޯބި އިނގޭތޯ. ޤައުމަށް ޚިދުމަތް ކުރެއްވުމުގަ އިޚްލާޞްތެރިކަން އޮތް މިންވަރު. އަޅުގަނޑު ގާތުގަ އަބަދުވެސް ވިދާޅުވާނެ، ޤައުމަށް ޚިދުމަތް ކުރަން ލިބޭ ފުރުޞަތު ދޫކޮށް ނުލައްވާށޭ. އަދި ޚިދުމަތް ކުރާއިރުގަ ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކީ ޚިދުމަތް ކޮށްދޭން އިނގޭތޯ. މި ސޯބިރު އަޅުގަނޑަށް އެކި ފަހަރުމަތިން އަޅުގަނޑަށް ދެއްވި ނަސޭހަތުގެ ތެރެއިން އަޅުގަނޑު ފާހަގަވެގެން ދިޔަ އެއްކަމެއް. ދެން އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން މަސައްކަތުގެ މާހައުލުގަ އިނގޭތޯ. މި ހަގީގަތުގަ އެމްބަސީއެއްގަ ނަމަވެސް އަދި ވަޒީރެއްގެ ހައިސިއްޔަތުން ނަމަވެސް މި އިސްކޮށް މަސައްކަތް ކުރައްވާއިރުގަ މުވައްޒަފުންގެ މޯޓިވޭޝަން، މަސައްކަތުގެ ރޫހު ގުޅިފަ މި އޮންނަނީ އިސް ވެރިންގެ އަމަލުތައް ވެސް ހުންނަ ގޮތެއްގެ މައްޗަށް ވަރަށް ބޮޑަށް ބިނާވެގެން ދާނެ. ސޯބިރަކީ މުޅި އެމްބަސީގެ މަސައްކަތުގެ ރޫހު ވަރަށް ރަނގަޅަށް ހިފެހެއްޓެވި ބޭފުޅެއް. ހުރިހާ މުވައްޒަފުންނާ އެކީގަ މަސައްކަތް ކުރައްވާނެ. އަނެއްކާ ޕްރެޝާގަ މަސައްކަތެއް ނުކުރައްވާނެ އިނގޭތޯ. ކިތަންމެ އަދި ހާސް ވާ ކަހަލަ ކަމެއް މެދުވެރިވި ކަމުގަ ވީނަމަވެސް، ޕްރެޝާގަ މަސައްކަތެއް ނުކުރައްވާނެ. ކަންކަން މަޝްވަރާކޮށްގެން ވަގުތު ނަންގަވައިގެން ވަރަށް ރަނގަޅަށް ހައްލު ކުރައްވާނެ. ދެން ހަމައެކީގަ އަޅުގަމެން އެމްބަސީގެ އޭރު މަސައްކަތް ކުރިއިރުގަ މި އިޖްތިމާޢީ ކަންކަން އިނގޭތޯ. އަޅުގަމެން ހުކުރު ދުވަހުގަ ހަމަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވާނެ. ހުކުރު ނަމާދަށް ފަހުގަ އެކީގަ މި ހަމަ ކެއުމަކަށް އިންސާފު ކޮށްލައްވަން ހަމަ ވަރަށް ގިނަ ދުވަހު ބޭނުންފުޅުވާނެ އިނގޭތޯ. އަނެއްކާ މި އަންނަ މުހިއްމު ދުވަސްތައް، މިސާލަކަށް މިނިވަން ދުވަސް، ޤައުމީ ދުވަސް ކަހަލަ ދުވަސްތައް ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން އެމްބަސީގެ ހައިސިއްޔަތުން އަޅުގަމެން އެމްބަސީގެ އޭރު މަސައްކަތް ކުރަމުން ދިޔަ އެހާ ގިނަ މުވައްޒަފުންނެއް ނޫން. އެހެންނަމަވެސް އެ މަދު މުވައްޒަފުންކޮޅާ އެކީގަވެސް ހަމަ އެ ދުވަސްތައް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވައިގެން ފާހަގަ ކުރައްވާނެ. ހަމަ އެއާއެކީގަ އެނގިވަޑައިގަންނަވާނެ މި ސަފީރެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރައްވާއިރުގަ ސަފީރަކަށް އޮންނަ ވަރަށް މުހިއްމު ޒިންމާއެއް މި އެ ޤައުމެއްގަ ދިރިއުޅޭ ރައްޔިތުންގެ ކަންކަން އިނގޭތޯ. މިސާލަކަށް ޖަޕާނުގަ ދިރިއުޅޭ ދިވެހި ރައްޔިތުންގެ ކަންކަން ވަރަށް ރަނގަޅަށް ބަލަހައްޓަން އެބަޖެހޭ. ކަމެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ ހަމަ ވަގުތުން ވަގުތަށް އެޓެންޑް ކުރަން އެބަޖެހޭ. ސޯބިރަކީ އެގޮތަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާ އިނގޭތޯ. ހަމަ ޖަޕާނުގަ ދިވެހި ރައްޔިތަކަށް ކަމެއް ދިމާވެއްޖެ ނަމަ، އަދި ހާއްސަކޮށް ޖަޕާނަކީ އެއީ ވަރަށް ގިނަ ގުދުރަތީ ކާރިސާތައް މެދުވެރިވާ ގައުމެއް. އެކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ ރޭގަނޑު ދަންވަރު ހޭލާ އިންނަވައިގެން ނަމަވެސް ރައްޔިތަކަށް ކަމެއް ވެއްޖެތޯ، އެ މީހުންގެ ހާލަކީ ކޮބައިތޯ، ކޮންތާކުތޯ ތިބީ، ކިހިނެއްތޯ ދެން ވާންވީ، މިކަންކަން މުވައްޒަފުން ލައްވާ ވަރަށް ރަނގަޅަށް ސާފު ކުރައްވާނެ. ހަމަ އެއާއެކީގަ އަމިއްލަފުޅަށް އިސްނަންގަވާ އިނގޭތޯ، އަމިއްލަފުޅަށް އިސްނަންގަވާ ގުޅުއްވާނެ، ދިވެހި ރައްޔިތުންނަށް ގުޅުއްވާ ހާލު ބައްލަވާ. މިގޮތަށް އަޅުގަނޑަށް ފެނުނު ގޮތުގަ ސޯބިރު އެއީ ވަރަށް ހުލްގު ހެޔޮ ބޭފުޅެއް. ހަމަ އެއާއެކީ އެހާމެ ހަރުދަނާ އިނގޭތޯ ޝަޚްޞިއްޔަތެއް އެއީ. އެހެންމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެވަރުގެ ވަރުގަދަ ޝަޚްޞިއްޔަތެއް، ޤައުމީ ޚިދުމަތްތެރިއެއް އަވަހާރަވެގެން ދިޔުމަކީ ހަމަ ޤައުމަށް ލިބޭނެ ވަރަށް ބޮޑު އުނިކަމެއް. އަދި އެއީ އަޅުގަނޑަށް އަމިއްލަ ޒާތީ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑު ހިތާމައެއް ލިބިގެން ދިޔަ ކަމެއް. އެއީ އަޅުގަމެން ޖަޕާނުގެ ހޭދަކުރި މުއްދަތުގެ ތެރޭގަ އަޅުގަމެން އާއިލާއާވެސް ސޯބިރު ވަރަށް ގާތް ގުޅުމެއް ގެންގުޅުއްވި. އަދި ޚާއްޞަކޮށް އަޅުގަނޑަށް މި އަމިއްލަފުޅު ދިރިއުޅުއްވުމުގަ މިހުރި ކަންކަމަށް ބަލާއިރުގަ ކުޑަކުދިން ދެކެ ވަރަށް ބޮޑަށް ލޯބިފުޅުވެވަޑައިގަންނަވާ ބޭފުޅެއް ސޯބިރު. އެހެންމަ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ އަޅުގަނޑަށް ވަރަށް ފުން ހިތާމައެއް ހަގީގަތުގަ ލިބިގެން ހިނގައްޖެ. ދެން އެއީ ދެން ހަމަ އަޅުގަމެން ކޮންމެ މީހަކާވެސް ބައްދަލު ކުރާނެ ދުވަހެއް. އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ސޯބިރުގެ އެ ޚިދުމަތްތައް މި ޤައުމު އަބަދުވެސް ހަނދާން ކުރާނެ. ސޯބިރުގެ ޒިކުރާތައް ހަމަ އާވަމުންދާނެ. އިއްޔެއަކީ ވަރަށް ޚާއްޞަ ދުވަހެއް. ސޯބިރަށް މި ލިބިގެން މިދިޔައީ އިއްޒަތުގެ ޝަރަފް. އެހެންމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަމެންނަށް ގެއްލިގެން މިދިޔައީ ވަރަށް އަގުހުރި ޝަޚްޞިއްޔަތެއް އިނގޭތޯ. ދެން ޚާރިޖީ ދާއިރާގެ މަސައްކަތްތަކަކީ މި ހަމަ ގައުމުގެ ކުރިއެރުމަށް، ގައުމު ބިނާކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ވަރަށް މުހިއްމު ދާއިރާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ޚާރިޖީ ދާއިރާ މި ފާހަގަކުރެވެނީ. ކިހިނެއްތޯ ވަނީ އެމަނިކުފާނުގެ މަސައްކަތްޕުޅުތަކާ އެ ދާއިރާގެ ކުރިއެރުމަށް މި ކުރެއްވި ކަންކަމަށް ބަލާއިރު ގެންގުޅުއްވި ސިޔާސަތުތަކާ އަދި ހަމަ އެކުގަ މަސައްކަތް ކުރެއްވި އިރު ފާހަގަކުރެވުނު ކަންކަމަކީ ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ؟ ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވަނީ ވަރަށް ހަރުދަނާއޭ އިނގޭތޯ. ދެން ތި ވިދާޅުވި ޚާރިޖީ ސިޔާސަތަކީ، މިދަންނަވީ ޚާރިޖިއްޔާގެ ފޮރިން މިނިސްޓްރީއަކީ އަނެއްހެން ބަލާއިރު މުޅި ގައުމުގެ ފަސްޓް ލައިން އޮފް ޑިފެންސް. އެހެންވީމަ ފޮރިން މިނިސްޓްރީން ކުރާ ހުރިހާ ކަމަކީ ވެސް އަދި ކުރަންޖެހޭ ހުރިހާ ކަމަކީ ވެސް ރާއްޖެ އޭގަ މައްސަލައެއް ޖެހިއްޖެ އެކަމަށް ހިމާޔަތް ކުރުމަށް އޭގެ ފަހުން ހުރި އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް ވަރަށް ބޮޑު، ވަރަށް ޒިންމާ އަޅުގަނޑުމެންގެ ބޮޑު. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަކީ އެމްބަސީތަކާ ތަންތަން ބަހައްޓައިގެން މި ގައުމުތަކާ ދޭތެރޭގަ ގުޅުން ރަނގަޅު ކުރާ ހަމައެކަނި ބައެއް ކަމަށް އޮތް ނަމަވެސް، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަސްޓް ލައިން އޮފް ޑިފެންސް. އަޅުގަނޑުމެން ކޮންމެ މުހިއްމު ކަމެއް އަދި ނުރައްކާތެރި ކަމެއް ދިމާވިޔަސް، އެކަމެއް ރަނގަޅުކޮށް، އެކަންތައް ހައްލު ކުރުމުގެ އެންމެ ބޮޑު ރޯލު ކުޅޭ ބަޔަކީ ފޮރިން މިނިސްޓްރީ. އެހެން އެގޮތުން ވެސް ރޯލް ކުޅުމުގަ ވެސް ހުރިހާ ކަމެއްގަ ވެސް ސޯބިރު ކުޅުވާފަ ހުރި ވަރަށް ހަރުދަނާ ރޯލް. ޖަޕާނާ ބެހޭ ގޮތުން އަދި ވާންހުރި ސްވިޓްޒަރލޭންޑާ ބެހޭ ގޮތުން އަޅުގަނޑަށް ދެއްވާފަ ހުރި ވަރަށް ރަނގަޅު ޙިކްމަތްތެރި މި ނިންމުންތައް އަޅުގަނޑު އައި އެބޭފުޅުން ތިއްބަވާ ސަފީރުން ވިދާޅުވާ ގޮތެއްގެ މައްޗަށް ފޮރިން ޕޮލިސީގެ ކަންތައްތައް ކުރައްވާނީ. އެހެންވީމަ ދެކޮޅުން މަޝްވަރާ ކޮށްގެން ނޫނީ އެއްވެސް ކަމެއް ނުކުރާނެ. އެހެންވީމަ އެގޮތުން ބަލާއިރުވެސް ވަރަށް ހަރުދަނާ ޖަވާބުތަކާ އެއްޗެހި، ހަރުދަނާ ނިންމުންތަކާ އެއްޗެހި ނިންމިފަ ހުރޭ. އޭގެ ހަމަ އަސްލަކީ ސޯބިރުގެ ހަރުދަނާކަން އިނގޭތޯ. އެއީ އަޅުގަނޑަށް ދެންނެވޭނެ އެއްޗެއް. ދެން ހަމީދުގެ ވާހަކަފުޅުގައި ފާހަގަކުރި ފަދައިން ޚާއްޞަކޮށް ޖަޕާން އަޅުގަނޑުމެންނަކީ މި ފާހަގަކުރެވެނީ ހަމަ ރާއްޖޭގެ ކުރިއެރުމަށް ދެއްތޯ އެކި ގޮތްގޮތުން ޒަމާންތަކެއް ވަންދެން އެހީތެރިކަން ފޯރުކޮށްދެމުންދާ އަދި ރާއްޖެއިން ވެސް ހަމަ ވަރަށް ޚާއްޞަ ގުޅުމެއް ބާއްވާ ގައުމެއްގެ ގޮތުގަ ކިހިނެއްތޯ އެމަނިކުފާނުގެ މި ސަފީރުކަމުގެ މި ޚިދުމަތްތައް ޖުމްލަ ގޮތެއްގަ ޚާއްޞަކޮށް ފާހަގަކުރައްވާނީ ދެ ގައުމުގެ ގުޅުން އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށް އަދި ހަމައެހެންމެ ޖަޕާނާ ރާއްޖެއާ މި އޮންނަ ގުޅުން އެގޮތުގަ ދެމިއޮތުމަށް މި ކުރި މަސައްކަތްތަކަށް ބަލާލާއިރު. އަދި ސަފީރަކު ގައުމަކަށް ވަޑައިގަންނަވާއިރުގަ ވަރަށް މުހިންމުވާނެ އިނގޭތޯ އެ ސަފީރަކަށް މި ކަމުގެ ހާލަތު ނުވަތަ ޚާރިޖީ ދާއިރާގެ ކަންކަން ހިނގާ ގޮތް އެނގިވަޑައިގަންނަވާ މިންވަރު އިނގޭތޯ. މި އަޅުގަނޑު މި ފާހަގަކޮށްލީ ދުނިޔޭގެ ދޭދޭ ގައުމުތަކުގެ ދެމެދުގަ މި ހިނގާ މައްސަލަތަކާ، މި ކުރެވޭ ހަނގުރާމަތަކާ، އަދި މި ޖެހޭ ސިޔާސީ މައްސަލަތަކާ، މި ކަންކަމުގެ މައުލޫމާތު ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަތުން މުހިންމުވާނެ. އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ ޚާރިޖީ ދާއިރާގަ އަޅުގަނޑަށް ބައްދަލުވެފަ ހުރި ބޭބޭފުޅުންގެ ތެރެއިން މި ޝަރުތު އިނގޭތޯ މި ދެންނެވި މައުލޫމާތުގެ ޚަޒާނާ އެންމެ މުއްސަނދި ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ ސޯބިރު. ތާރީޚީ މައުލޫމާތު ހަމަ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އިނގޭތޯ. ދުނިޔޭގެ ގައުމުތަކުގެ މައްސަލަތައް އުފެދިގެން އައި ގޮތާ، މި ސިޔާސީ މައްސަލަތައް ހިނގާ ގޮތާ، މިކަންކަމުގެ ނަތީޖާ އަތުވެދާނެ ގޮތުގެ ލަފާފުޅުތައް ވަރަށް ރަނގަޅަށް ކުރައްވާނެ އިނގޭތޯ. އެހެން އެގޮތުން އަޅުގަނޑަށް ވަރަށް ގިނަ މައުލޫމާތު ހަގީގަތުގަ ސޯބިރުގެ ފަރާތުން ލިބިގެން ދިޔަ. ދެން ޖަޕާނުގަ މި ސަފީރެއް ގޮތުގަ ސޯބިރު މި ހޭދަކުރެއްވި ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ، އެ 2022 ވަނަ އަހަރުގަ މެދެއްހާ ތާނގަ ޖަޕާނަށް ވަޑައިގެންނެވި. ދޮޅު އަހަރެއްހާ ދުވަސް ފާއިތުވެގެން ދިޔައީ. އެ މުއްދަތުގެ ތެރޭގަ ޖަޕާނާ ރާއްޖެއާ ދެމެދުގަ މި އޮންނަ ގުޅުން ބަދަހިކުރުމަށް ވަރަށް ގިނަ މަސައްކަތެއް ކުރެއްވި އިނގޭތޯ. އޭގެ ތެރޭގަ، އޭގެ އިތުރުން ހަމަ ރާއްޖެ މި ލިބޭ އެހީތަކާ އަދި އަޅުގަނޑުމެންގެ މި ދެ ގައުމުގެ އޭރުގަ ކުރިޔަށް ދިޔަ ވަރަށް މުހިންމު މަސައްކަތެއް މި ވިޔަފާރި ގުޅުންތައް ހަރުދަނާ ކުރުން. އަދި ޚާއްޞަކޮށް ކޮވިޑުގެ ހާލަތު އެއްކޮށް ނިމިގެން މި އައި ދުވަސްވަރު ކަމަށްވުމާ އެކީގަ ރާއްޖެ ބޭނުންވާ އެހީތެރިކަން ހޯދުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތެއް ކުރެވިގެން ދިޔަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ އެއްކަމެއް ފާހަގަކޮށްލާނަން، ސޯބިރުގެ ސަފީރުކަމުގަ އަޅުގަނޑުމެން އޭރު ކުރި މަސައްކަތެއް އެއީ ރާއްޖޭގެ ދިވެހި އުފެއްދުންތައް. މިހާތަނަށް ދިވެހި މިދެންނެވި މި އޮތެންޓިކް ދިވެހި އުފެއްދުންތައް ޖަޕާނުގެ މާކެޓަށް ތައާރަފް ކުރެވިފައެއް ނެތް. އޭރުގަ ސޯބިރު އިސްނަންގަވައިގެން ޖަޕާނުގެ ކަމާބެހޭ މުއައްސަސާތަކާ، ވުޒާރާތަކާ މަޝްވަރާ ކޮށްގެން އަޅުގަނޑުމެންނަށް ހާސިލު ކުރެވުނު ވަރަށް މުހިންމު އެއްކަމެއް އެއީ އޮތެންޓިކް މޯލްޑިވްސްގެ ނަމުގަ މި އުފައްދާ އުފެއްދުންތައް ޖަޕާނުގެ މާކެޓަށް ތައާރަފް ކުރި. މިހާރު ހަމަ އެ އުފެއްދުންތައް ޖަޕާނަށް ފޮނުވައިގެން، ޖަޕާނުގެ އެ ޚާއްޞަ އޭރިއާތަކުގަ އެ ތަކެތި ބަހައްޓައިގެން ޖަޕާނުގެ މާކެޓަށް ލިބޭނެ މަގު ތަނަވަސްވެފަ އޮންނާނެ. އެހެން އެއީ އެއްކަމެއް. އޭގެ އިތުރަށްވެސް ދިވެހި ދަރިވަރުންނަށް ސްކޮލަރޝިޕްތައް ހޯދަދިނުމާ، އަދި ރާއްޖެއަށް ބޭނުންވާ މި ބަޖެޓްރީ ސަޕޯޓަށް ބޭނުންވާ އެހީތެރިކަން ހޯދަދިނުމާ، ރާއްޖޭގެ މި ހިނގާ ބައެއް މަޝްރޫއުތަކަށް ބޭނުންވާ ފައިސާގެ އެހީތެރިކަން ހޯދަދިނުމާ، އަދި ހަމައެއާއެކީގަ ރާއްޖޭގެ ފަތުރުވެރިކަން އޭރުގަ މި ކޮވިޑުގެ ހާލަތު ނިމިގެން އައި ދުވަސްކޮޅަށް ވުމާއެކީގަ ޖަޕާނުން ރާއްޖެ އަންނަ ފަތުރުވެރިންގެ އަދަދު އޮތީ ވަރަށް ބޮޑަށް ދަށަށް ގޮސްފަ. ދެން އެ ހާލަތު ބަދަލު ކުރުމަށް ޖަޕާނުން ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު އިތުރު ކުރުމަށް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އޭރު ކުރެވިގެން ދިޔަ. ތަފާތު ފެއާތަކަށް އެމްއެމްޕީއާރްސީގެ ބޭފުޅުން ވަޑައިގެންނެވި. އަދި އެ ދުވަސްވަރުގަ މި ފަތުރުވެރިކަން މި ކުރިއެރުމަށް ޚާއްޞަ ވެބިނާތައް އަޅުގަނޑުމެން ބޭއްވިން ޖަޕާން މާކެޓަށް ޚާއްޞަކޮށް. އެކަންކަމު ނަތީޖާ ވެސް ހަގީގަތުގަ ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ޖަޕާން މާކެޓު ހަމަ މާކެޓަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ގެނެވުނު. އެއީ ސޯބިރު އިސްނަންގަވައިގެން، ސޯބިރުގެ ސަފީރުކަމުގަ ރާއްޖޭގެ މުއައްސަސާތަކާ، ޖަޕާނުގެ މުއައްސަސާތަކާ މި ގުޅުވަދީގެން މި ކުރި މަސައްކަތުގެ ނަތީޖާ. އެހެންވީމަ އަޅުގަނޑަށް ސޯބިރު ފާހަގަވެގެން މިދިޔައީ މި ކަންކަން ރަނގަޅު ކުރުމަށް އަދި ހާލަތު ބަދަލު ކުރުމަށް، އިތުރަށް ކުރިއެރުން ހޯދުމަށް ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ގެންގުޅުއްވި ބޭފުޅެއް ގޮތުގަ. އެއީ އާ ވިސްނުންތައް ނެރުއްވާ އަބަދުވެސް އިނގޭތޯ. ކަން ހިނގާދިޔަ، ސޯބިރަކީ ރާއްޖޭގެ ވަޒީރުކަމުގަވެސް ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރެއްވި ބޭފުޅެއް. ފިޝަރީޒް މިނިސްޓަރު ކަމުގަ އަދި މަސްވެރިކަމާ ބެހޭ ވުޒާރާގަ ހަމައެއާއެކީ ފަތުރުވެރިކަމާ ބެހޭ ވުޒާރާގަ ވަޒީރުކަން ކުރެއްވި. އެހެންވީމަ ރާއްޖޭގެ ހާލަތު ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގެން ހުންނެވި ބޭފުޅެއް ސޯބިރަކީ. އެ ތަޖުރިބާ އެކީގަ ޚާރިޖީ ސިޔާސަތުގަ، ސިޔާސަތަށް ވަންނަވައިގެން ޚާރިޖީ ދާއިރާގަވެސް ލިބިވަޑައިގެން ތަޖުރިބާ އެކީގަ ޤައުމަށް ވަރަށް ރަނގަޅު ޚިދުމަތްތަކެއް ކޮށްދެއްވި ބޭފުޅެއް ސޯބިރަކީ. އެހެންވީމަ ޖަޕާނުގަ އަޅުގަނޑުމެން އެ ހޭދަކުރި ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ހަގީގަތުގަ ހަމަ ވަރަށް ގިނަ ރަނގަޅު ފުރުސަތުތަކެއް އަޅުގަނޑުމެންނަށް ފަހި ކުރެވުނު. އެ ކަންކަން އަޅުގަނޑުމެންނަށް އެހާ ރަނގަޅަށް ފަހި ކުރެވުނީ ސޯބިރު ފަދަ ތަޖުރިބާ ހުރި ޚާރިޖީ ދާއިރާ ދެނެވަޑައިގަންނަވާ، ދޭދޭ ގައުމުތަކުގެ މެދުގަ މި އޮންނަންޖެހޭ ގުޅުންތައް ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ ބޭފުޅަކު ޖަޕާނު ފަދަ ގައުމަކަށް ވަޑައިގެންނެވީމަ އިނގޭތޯ. ހަމަ ޖެނީވާގަ ހުންނަވާފަ ސޯބިރު ޖަޕާނަށް ބަދަލުކުރެއްވި ސަބަބަކީ ވެސް އެއީ ކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ މަޤްޞަދު ވަރަށް ރަނގަޅަށް ހަގީގަތުގަ އޭރުގަ އަނެއްހެން ހާސިލްވެގެން ދިޔަ އިނގޭތޯ. ދެން އަޅުގަނޑު ކުރިން ހަމަ ފާހަގަކޮށްލިހެން ދެ ބޭފުޅުންނަކީ ވެސް އެކި ދުވަސްވަރު މަތިން އެމަނިކުފާނުގެ އަރިހުގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިވަޑައިގެންނެވި ދެ ބޭފުޅުން. މިގޮތަށް ބައްދަލުވީމަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ، އެމަނިކުފާނާއެކު މި ކުރުނު މަސައްކަތްތަކާ އެ ހަނދާންތަކުގެ ތެރެއިން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ ވަކި ޚާއްޞަ ކަމެއް އެބައޮތްތޯ މިގޮތަށް މިކަހަލަ ފުރުސަތެއްގަ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ؟ އަޅުގަނޑަށް އަނެއްހެން މި ސޯބިރާއެކީގަ މި ހޭދަކުރި ދޮޅު އަހަރެއްހާ ދުވަސް އިނގޭތޯ އަޅުގަނޑަށް އިހުސާސް ކުރެވެނީ ހަމަ 5 އަހަރުގެ ދައުރެއް އަޅުގަނޑަށް ސޯބިރާއެކީގަ ހޭދަކުރެވިއްޖެ ކަމަށް އިނގޭތޯ. އެއީ މި ކުރެވުނު މުއާމަލާތްތަކާ ހަމަ އޮތް ގާތްކަމާ މިކަންކަން އިނގޭތޯ. ދެން އޭގެ ތެރެއިން މި އަޅުގަނޑަށް ފާހަގަވާ ވަކި ޚާއްޞަ ކަމެއް އެހެން ނެތްކަމުގަ ވީނަމަވެސް، ސޯބިރުއަކީ ޚާއްޞަކޮށް އާއިލީ ގުޅުންތައް ވަރަށް ރަނގަޅަށް ދަމަހައްޓަވާ. މި ދެންނެވި އާއިލީ ގުޅުމެއް މި ދެންނެވީ މި އަޅުގަނޑުމެންގެ އާއިލާއާ އަދި އަޅުގަނޑުމެން ޖަޕާނުގަ އެހެން ވަކިން ގޮސް ތިބޭއިރުގަ ކުދިންނާ މި އަނބިދަރިންނާ އެކީގަ ތިބޭއިރުގަ މި ވަރަށް ރަނގަޅަށް މި ގުޅުންތައް އަޅުގަނޑުމެންގެ ކުދިން ގެންގޮސްގެން އެ ކުދިންނާ އެކީގަ މަޖާކޮށް ހަދާ އިނގޭތޯ. މީ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ކަމެއް. މި ދެންނެވީ މި ރަސްމީ ޚިދުމަތުގެ ބޭރުން، ރަސްމީ މަސައްކަތުގެ ބޭރުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމެއް. ދެން އަޅުގަނޑު ހަނދާން ހުރޭ އިނގޭތޯ މި ސޯބިރުގެ އާލާސްކަންފުޅު އިނގޭތޯ. މި ސޯބިރަކީ އަނެއްހެން ހަމަ ވަރަށް ހަރަކާތްތެރިކޮށް އުޅުއްވި ބޭފުޅެއް އިނގޭތޯ. ސިއްހަތު ރަނގަޅުކޮށް އަޅުގަނޑަށް ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް މި އަވަހާރަވެގެން މިދިޔައީ ކެންސަރުގެ އާލާސްކަންފުޅުގަ. މި އަޅުގަނޑަށް މާލޭގަ ހުއްޓާ ގުޅުއްވި އިނގޭތޯ. ގުޅުއްވާފަ އެ ވާހަކަ ވިދާޅުވި އިނގޭތޯ. ދެން ވިދާޅުވުމަށްފަހުގަ މި ވިދާޅުވި ރަނގަޅުވާނެ އިނގޭތޯ. ހިތްވަރު ކުރާނަމޭ ވިދާޅުވި. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ އެންމެ ދަތި އުނދަގޫ ދަނޑިވަޅުގަ ވެސް އިނގޭތޯ، މާޔޫސްވެވަޑައެއް ނުގަންނަވާ. ހިތްވަރު ބައްޔެއް ނުވޭ އިނގޭތޯ. އަޅުގަނޑަށް ފެނުނު ގޮތުގަ ވަރަށް އަޒުމް ވަރުގަދަ ސޯބިރަކީ ވަރަށް ހަރުދަނާ ބޭފުޅެއް އިނގޭތޯ. ދެން މި ރަސްމީ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަވި، ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލިން، އަޅުގަނޑު ކައިރީގަ، އަޅުގަނޑު ގާތުގަ މި އަޅުގަނޑަށް ވަރަށް ގިނަ ނަސޭހަތް ދެއްވާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން، ސޯބިރަކީ އަޅުގަނޑާ އަޅާ ބަލާއިރުގަ ތަންކޮޅެއް އުމުރުން ދުވަސްވީ ބޭފުޅަކަށް ވީމަ އަޅުގަނޑަށް ވަރަށް ގިނަ ނަސޭހަތް ދެއްވާނެ. އަބަދުވެސް ވިދާޅުވާނެ އަމީތޭ، ސިޔާސީ ކަންކަމުގަ އުޅުނަސް ވެސް އެންމެ އިސްކަމެއް ގޮތުގަ ދެކޭށޭ ޤައުމަށް ޚިދުމަތްކުރުން. އެންމެ އިސް ވާޖިބަކީ އަބަދުވެސް ތިމާގެ ޤައުމަށް ޚިދުމަތްކުރުން ކަމުގަ ދެކޭށޭ. އެއީ އަޅުގަނޑުގެ ހިތުގަ ހަމަ އަބަދުވެސް އިނގޭތޯ، އަޅުގަނޑު ހަނދާނުގަ އަބަދުވެސް ހުންނަ ބަހެއް، ލަފްޒެއް އިނގޭތޯ. ސޯބިރު ވަރަށް ގިނައިން ތަކުރާރު ކުރައްވާނެ އަޅުގަނޑު ގާތުގަ. އެހެންވީމަ ސޯބިރުގެ ވަކިވެދިޔުމުން އަޅުގަނޑަށް ހަގީގަތުގަ ވަރަށް ފުން އިހުސާސްތަކެއް މިއަދު ކުރެވޭ. އެއީ ލިބުނު ވަރަށް ފުން ހިތާމައެއް. އެހެންނަމަވެސް، އެއީ ދުނިޔޭގަ ކަން ހިނގާ އުސޫލު. އަޅުގަނޑުމެން ކޮންމެ މީހަކާ ވެސް އެދުވަސް ބައްދަލު ކުރާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ސޯބިރުގެ ފުރާނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވުން. އަދި ސޯބިރުގެ އާއިލާއަށް ކެތްތެރިކަން ދެއްވުން އެދެން ދުޢާ ކުރަން. އަޅުގަނޑު ދަންނަވާ އެއްޗަކީ އަމީތު ވެސް ވިދާޅުވި ގޮތަށް، މިހާރު ކޮންމެ ތަނެއްގަ ހުންނެވިޔަސް، މެލޭޝިޔާގަ ހުންނެވިޔަސް، ޖަޕާނުގަ ހުންނެވިޔަސް، އަޅުގަނޑު އަބަދުވެސް ޓެކްސްޓް ބަދަލު ކުރަން. މި ވަޓްސްއަޕުން ނުވަތަ ވައިބަރުން ނަމަވެސް އަބަދުވެސް ބަދަލުކޮށް، އެކަކު އަނެއްގެ ހާލު އަބަދުވެސް ބަލަމުން ގެންދަން. ދެން ކަންތައް ދިމާކުރި ގޮތުން ސޯބިރު އުޅުއްވަން ޖެހުނީ މާ ހިތްހަމަޖެހިވަޑައިގެންނެއް ނޫން. މި އާލާސްކަންފުޅު އާ ހެދި. ދެން އަޅުގަނޑު އަބަދުވެސް ސުވާލު ކުރަން. އެކަމުވެސް އަބަދުވެސް ދެއްވާނެ ވަރަށް ޕޮޒިޓިވް ވާނެ ދެއްވާ ޖަވާބު. އެއްގޮތަކަށް ވެސް މާޔޫސްވާ ކަހަލަ ގޮތަކަށް ނުދެއްވާނެ. ވަރަށް އުއްމީދީ ޓެކްސްޓްތަކެއް އަބަދުވެސް، ޖަވާބުތަކެއް ހަމަ އަބަދުވެސް ދެއްވާނެ. މިކޮޅަށް މާލެއަށް މެލޭޝިޔާ ހުންނަވާ ވަޑައިގަންނަވަން ޖެހެންދެން ވެސް ހަމަ އަޅުގަނޑަށް އެކަހަލަ ޖަވާބުތައް ދެއްވަނީ. އެހެންވީމަ، ދެން ކަންތައްތައް ވާނެ ގޮތެއް އެއްގޮތަކަށް ވެސް ނޭނގޭނެ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފަހު ދުވަހާ ދެން ވެސް ހަމަ އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ ކަމުގެ އުއްމީދުގަ އަބަދުވެސް ހުންނަނީ. ދެން އެއީ ހަމަ އަޅުގަނޑު އަބަދުވެސް ހަމަ ހަނދާން ކުރާ ކަމެއް ސޯބިރާ ބެހޭ ގޮތުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވާ، ޚާއްޞަކޮށް މަރްޙޫމް ޙަސަން ސޯބިރުގެ ޚިދުމަތްތަކާ ގުޅޭގޮތުން ތި ހިއްސާކޮށްލެއްވި މުހިއްމު މަޢުލޫމާތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިން ޕްރޮގްރާމަކީ ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ ޙަސަން ޞާބިރުގެ ގައުމީ ހިދުމަތްތަކުގެ މައްޗަށް ބަލާލާ އަޅުމެން ތައްޔާރުކޮށް ގެނެސްދިން ޚާއްޞަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ އަޅުމެން އެމަނިކުފާނު އެކި ދާއިރާތަކުން ވަކިން ޚާއްޞަކޮށް ޚާރިޖީ މަސްވެރިކަމާ ފަތުރުވެރިކަން މިހެން ގޮސް ރާއްޖޭގެ އެކި ދާއިރާތަކުން ޤައުމު ބިނާކުރުމަށް އެމަނިކުފާނު މި ކޮށްދެއްވާފައިވާ މުހިއްމު މަސައްކަތްޕުޅުތަކުގެ މައްޗަށް އަޅުމެން ޖުމްލަ ގޮތެއްގަ މި ބަލާލީ. އުއްމީދުކުރަން މަރްޙޫމް ޙަސަން ޞާބިރުގެ ގައުމީ ހިދުމަތާ ގުޅޭގޮތުން މުހިއްމު ބޭނުންތެރި މަޢުލޫމާތުތަކެއް އަޅުމެންގެ ބެލުންތެރިންނަށް ގެނެސްދެވުނު ކަމަށް. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދުމަށް ވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.